వెల్కమ్ టు ఎల్జేసీ న్యూస్. విజయవాడలో జర్నలిస్టుల ఐక్యతతోనే సమస్యలు పరిష్కారం సాధ్యమని ఇండియన్ జర్నలిస్టుల యూనియన్ నేత కె శ్రీనివాసరెడ్డి పేర్కొన్నారు. ఈ నెల 27 నుంచి 3 రోజుల పాటు జరిగిన ఐజేయు 11వ ప్లీనరీ సమావేశాల్లో జర్నలిస్టుల హక్కులు భద్రతపై కీలక తీర్మానాలు చేసినట్లు తెలిపారు. విజయవాడ ప్రెస్ క్లబ్ లో జరిగిన విలేకరుల సమావేశంలో మాట్లాడుతూ 2007లో మజీదియా బేస్ బోర్డు తర్వాత ఇప్పటి వరకు జర్నలిస్టులకు వేతన సవరణలు జరగకపోవడం బాధాకరమన్నారు. మీడియా రంగంపై ప్రభుత్వాల నిర్లక్ష్యం పెరుగుతోందని, జర్నలిస్టులపై దాడులు ఆందోళనకరమని చెప్పారు. ఎలక్ట్రానిక్ మీడియాకు సరైన వేతన నిర్మాణం, నియంత్రణ లేకపోవడం సమస్యగా ఉందన్నారు. వర్కింగ్ జర్నలిస్ట్ చట్టం రద్దును విమర్శిస్తూ మీడియా రంగాన్ని బలోపేతం చేయాలని కోరారు. జర్నలిస్టుల రక్షణ కోసం ప్రత్యేక మీడియా ప్రొటెక్షన్ యాక్ట్ తీసుకురావాలని, సోషల్ మీడియా నియంత్రణకు సమతుల్య చట్టం అవసరమని సూచించారు. అలాగే జర్నలిస్టుల సమస్యలపై చర్చించేందుకు ఏప్రిల్లో హైదరాబాద్ లో సమావేశం నిర్వహిస్తామని తెలిపారు. ఈ వార్తలు ఇంతటితో సమాప్తం.